గుడ్ మార్నింగ్ ఇండియా, హౌ ఆర్ యూ? అందరూ ఎలా ఉన్నారు? నేను మాత్రం బాగానే ఉన్నా. మీరు ఎలా ఉన్నారు కామెంట్స్లో చెప్పండి. ఇట్స్ కాఫీ టైం. కాఫీ తాగితే ఫుల్ ఎనర్జీ. ఇది తాగామంటే ఒక గంట పరిగెత్తొచ్చు అనమాట. అమెరికాలో జగ్గులు కాఫీలు తాగుతారు. హాయ్ గాయ్స్, చూడండి గూస్ దగ్గరికి వస్తుంది. హలో, తినడానికి ఫుడ్ కావాలనుకుంటా. జనాల దగ్గరికి వచ్చేస్తుంది ఏకంగా. బట్ వీటికి ఏం భయం ఉండదు అనుకుంటా. నేను వాటి దగ్గరికి వెళ్తున్నాను. చూడండి, స్లోగా నడుస్తుంది, అంతేగాని పెద్దగా ఎక్కువ పరిగెట్టట్లేదు. చూడండి, ఇక్కడ ఇంకా ఉన్నాయి. వీటిని గూస్ అంటారు కదా. చూడండి, ఇవి భలే పెద్దగా ఉన్నాయి. చూడండి, ఇవి మాత్రం ఎగురుతాయి కూడా. ఇక్కడ డక్స్ కూడా ఉన్నాయి. అక్కడ ఏమో చక్కని అరేంజ్మెంట్ చేశారు జస్ట్ ఫర్ లుక్. ఎవరో ఫుడ్ తీసుకొచ్చి వేసినట్టున్నారు. బాగానే తింటున్నాయి. ఇవి ఈ పాండ్లో ఆడుకుంటూ ఉంటాయి అన్నమాట. వీటి కోసం కట్టారు. ఇది మ్యాన్ మేడ్. వాట్ ఈజ్ ఇట్? There are so many ducks here. Ducks and goose. So many colorful birds. మా ఇంట్లో బాతులు కూడా ఉన్నాయి. సో ఇవి కొత్త ఏం కాదు, మీకు చూపిద్దామని తీసుకొచ్చాను. ఎలా ఉన్నాయో మీరు నాకు చెప్పండి. వీటికి మంచి లగ్జరీ లైఫ్ ఇక్కడ. చూడండి, ఒక్కొక్క మెట్టు తీసుకొని హ్యాపీగా అలాగా అవి హ్యాపీగా ఎంజాయ్ చేస్తున్నాయి. మరి ఇక్కడ అందరూ చూడటానికి వస్తూ ఉంటారు. జస్ట్ అలా ఫుడ్ వేసేసి వీటిని చూసుకుంటూ హ్యాపీగా గడుపుతూ ఉంటారు కొంతమంది ఇక్కడ. చూడండి ఎంత హ్యాపీగా ఇవి ఎంజాయ్ చేస్తున్నాయో వాటర్లో. మనం కూడా అలాగే స్విమ్మింగ్ చేయొచ్చు కూడా. ఈ వాటర్లో కాదులేండి, స్విమ్మింగ్ పూల్లో. చూడండి, ఈ పాండు పక్కనే పెద్ద రోడ్డు ఒకటి ఉంది. ఆ రోడ్ల మీద ఎన్ని కార్లు వెళ్తూ ఉంటాయి. వాటి పని వాటిదే, వీటి పని వీటిదే. సో మనం హ్యాపీగా వీటిని అక్కడ కారు ఆపుకొని వచ్చి చూడొచ్చు. నేను ఈరోజు చిన్న హ్యాంగ్అవుట్ ఏరియాకి వచ్చాను. మీకు కూడా చూపిద్దామని తీసుకొచ్చాను. ఇది ఇప్పుడు చిన్న పార్క్ అనమాట. ఇక్కడ లైక్ టేబుల్స్ ఉంటాయి, కూర్చోవచ్చు అన్నీ. చూడండి, ఇక్కడ వాక్వే ఉంది. మీకు నచ్చిందా ఈ వాక్వే? నాకైతే నచ్చింది. మీరు చెప్పండి ఎలా ఉందనేది. అదిగోండి, చూడండి తాబేలు ఉంది ఇక్కడ. అక్కడ ఒక లైట్ హౌస్ లాగా ఉంది. చూడండి, అది రియల్ లైట్ హౌస్ కాదు, జస్ట్ ఈ సిటీ బాగా చూడటానికి బాగుండాలని ఆ లైట్ హౌస్. నా ఇయర్ రింగ్స్ మీకు నచ్చినాయా చెప్పండి. మీరు లేడీస్, మీకు ఏ కలర్ ఇందులో నచ్చింది? ఏ ఫ్లవర్ ఏంటి? ఈ ఇయర్ రింగ్స్ నచ్చిందా అసలు? చెప్పండి, ఎలా ఉన్నాయి ఇయర్ రింగ్స్? నేను ఎక్కడ కొన్నానో మీకు చెప్తాను. ఇప్పుడు క్వీన్ ఎలిజబెత్ చనిపోయింది కదా, వాళ్ళు కొద్దిగా ఆక్షన్ పెట్టారు. ఆక్షన్ దగ్గర నేను వెళ్ళి కొనుక్కున్నాను. సో నిజంగా మీకు నచ్చినట్లయితే కామెంట్స్లో చెప్పండి ఎంత కొన్నాను ఏంటనేది మీకు చెప్తా. మీకు గుమ్మడికాయలు చూపిస్తున్నా. ఈ గుమ్మడికాయలు కనుక మీకు ఇస్తే ఏం చేస్తారో నాకు చెప్పండి. ఓకే, సో గైస్, అనియన్స్ చూడండి ఎన్ని ఉన్నాయో. ఇక్కడ అనియన్స్ చాలా పెద్దగా ఉంటాయి. ఒక్కసారి చూడండి, ఇది ఒకటైతే కూరకి సరిపోతుంది. సో పెద్ద బ్యాగ్ అనమాట. ఇది 6 pounds బ్యాగ్. ఇది కొనుక్కుంటే నాకైతే మాత్రం ఒక 1 week వచ్చేస్తాయి. సో ఎవ్రీడే వండుకుంటే 1 week వస్తుంది అన్నమాట. పీల్డ్ గార్లిక్ అండి. మరి లేడీస్కి ఇక్కడ చాలా సుఖంగా ఉండటానికి పీల్ చేసి మరీ అమ్ముతారు కదా. ఇండియాలో కూడా అలాగే అమ్ముతున్నట్టున్నారు ఈ మధ్య. బట్ దిస్ ఈజ్ పెద్ద. ఇది మనం కొనుక్కుంటే 1 week వస్తుంది. సో సూపర్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి.